อความนอบน้อมของข้าพเจ้า จงมีแด่พระรัตนตรัยเจ้าสามประก๋าน พระรัตนตรัยองค์ตี้นึ่งคือพระพุทธเจ้า พระรัตนตรัยองค์ตี้สองคือพระธรรมเจ้า พระรัตนตรัยองค์ตี้สามคือพระอริยสังฆเจ้า ข้าพระพุทธเจ้าขอเคารพนบนอบกราบไหว้ แตบไต้ไหว้สา คุณพระรัตนตรัยเจ้าตึงสามประก๋าน ด้วยความเคารพสักการะเป๋นอย่างยิ่ง ขอถวายความเคารพ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจารย์ ตลอดเถิงพระภิกษุหนุ่มสามเณรน้อยจุ๊ต๋นจุ๊องค์ ขอเจริญพรศรัทธาญาติโยม นักศีลนักบุญ ผู้ตี้ก่ำลังฮับฟังรายก๋านทุกท่าน ต่อจากนี้ไป อาตมาภาพ พระครูปริยัติกิจจาภิวัฒน์ สำนักวัดพระสิงห์ อำเภอเมือง จังหวัดเจียงใหม่ ก็จะได้น้อมนำเอาสารธรรม คติธรรม ชาดกธรรม ในตางพระพุทธศาสนา มามอบเป๋นธรรมบรรณาการอาหารใจ๋ หื้อกับท่านสาธุชน ได้พินิจพิจารณาเถิงเนื้อหาสารธรรม คติธรรม ชาดกธรรมเหล่านั้น เปื้อตี้จะได้ก่อหื้อเกิดสติปัญญา เกิดบุญปารมี อันเกิดจากก๋านฟังธรรม ได้น้อมนำมาประพฤติปฏิบัติ เมื่อประพฤติปฏิบัติแล้ว ก็จะก่อหื้อเกิดเป๋นความสุข ซึ่งก็เกิดจากก๋านฟังธรรม ก๋านตี้มีความฮู้ความเข้าใจ๋ ได้มีความสุขตึงตางก๋าย และก็ความสุขตึงตางใจ๋ ความสุขตางก๋าย ความสุขตางใจ๋ เป๋นความสุขตี้เกิดจากก๋านประพฤติปฏิบัติพระธรรมกำสอน ศีลธรรมกรรมฐาน ตั้งต๋นตั้งใจ๋อยู่ในพระสัทธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ถือว่าเฮาต้านตังหลายนั้นเมื่อได้เกิดมาปะพระพุทธศาสนา ก็จะได้เอาหลักธรรมกำสอนมาเป๋นแนวทางในก๋านประพฤติปฏิบัติ มีจุดมุ่งหมายก๋านดำเนินชีวิต ตี้สำคัญตี้สุดก็คือ เฮาต้องก๋านหื้อมีความสุข หื้อมีวรรณะ หื้อมีก๋ำลัง อายุ วรรณะ สุขะ พละ สี่ประก๋านนี้ พระสงฆ์องค์ข้าเจ้าได้ปั๋นปอน อำนวยปอน หื้อต้านสาธุชนขอหื้อมีความสุขนะ ขอหื้อมีความสุข มีอายุ มีก๋ำลัง แล้วก็มีวรรณะ เฮาทราบเป๋นอย่างดีว่าตั๋วต๋นของเฮาประกอบไปด้วยสองส่วน ส่วนตี้นึ่งก็คือส่วนร่างก๋าย ส่วนตี้สองก็คือส่วนจิตใจ๋ ร่างก๋ายเป๋นเรื่องของสังขารธาตุสี่ตี้ได้ปรุงแต่งขึ้น ดินน้ำลมไฟประกอบกั๋นเข้า เป๋นตั๋วเป๋นต๋นของเฮา ส่วนแหมส่วนนึ่งนั้นก็คือส่วนจิตใจ๋ ส่วนจิตใจ๋เป๋นเรื่องของนามธรรม เป๋นเรื่องของความฮู้สึก จิตใจ๋ต้องอาศัยร่างก๋าย ถ้าบ่มีร่างก๋าย จิตใจ๋ก็บ่สามารถไปสั่งใผทำได้ ตี้สร้างร่างก๋ายทำได้ ก็เพราะว่าจิตใจ๋นั้นสามารถบังคับในส่วนของร่างก๋ายหื้อทำต๋ามความต้องก๋านของจิตใจ๋ ในส่วนของร่างก๋ายก็เช่นเดียวกั๋น ตี้เดินเหินอู้ ทำนู่นทำนี่ ก็เพราะว่ามีจิตใจ๋บงก๋านสั่งก๋านอยู่ เมื่อเป๋นลักษณะแบบนี้ สิ่งตี้เฮาจะต้องดูแล ก็ถือว่าเป๋นก๋านดูแลตึงสองส่วน เพราะมีความสำคัญ ถ้าร่างก๋ายทนสภาพบ่ได้ ร่างก๋ายได้เถิงก๋านสูญสลายธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม สูญสลายไปก่อน จิตใจ๋ก็บ่สามารถ บ่มีตี้สิงสถิตอยู่ได้ จิตใจ๋ก็จะต้องออกจากร่างก๋ายไป เมื่อจิตใจ๋ออกจากร่างก๋ายไป เฮาเรียกว่าจุติ ก็เมื่อออกจากร่างก๋ายเก่าไปแล้ว ก็จะต้องไปปฏิสนธิในร่างก๋ายใหม่ ในภพภูมิใหม่ อันนี้เป๋นเรื่องตี้เฮาต้านตังหลายทราบกั๋นดี ซึ่งเฮาเรียกว่าสังสารวัฏ สังสารวัฏหรือวัฏสงสาร เป๋นก๋านเวียนว่ายต๋ายเกิด เวียนว่ายต๋ายเกิด เมื่อมีเกิดก็มีต๋าย เมื่อมีต๋ายก็มีเกิด คนเฮาเมื่อเกิดมาจากละอ่อนน้อย แล้วก็ไปสู่ความเป๋นคนใหญ่คนแก่ เมื่อเถิงวันสุดท้ายมาก็จะเถิงแก่กรรม หมดอายุ หมดอายุขัย ก็เป๋นลักษณะแบบนี้ เมื่อใจ๋ได้จุติหรือเคลื่อนออกจากร่างก๋ายแล้ว ก็ไปปฏิสนธิในภพภูมิใหม่ อันนี้เฮาเรียกว่าเป๋นวัฏสงสารต๋ามตี้กล่าวมา เพราะฉะนั้นผู้ตี้ก่ำลังกึ๊ด ก่ำลังพิจารณาเรื่องราวต๋ามตี้อู้มา ก็หื้อฮู้หื้อเข้าใจ๋ว่า ตั๋วตนของเฮานั้นจะต้องดูแล จะต้องรักษา จะต้องพัฒนา หื้อไปเถิงส่วนตี้จะต้องหื้อมีก๋านพัฒนาไปเถิงสูงสุด โดยมีเป้า โดยมีหลักฐานก็คือพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ท่านสาธุชนตังหลาย ร่างก๋ายของคนเฮานั้น นอกจากจะเป๋นไปต๋ามกฎไตรลักษณ์ ก็คือเป๋นกฎอันตี้นึ่งเรียกว่าอนิจจัง ก็คือความบ่เตี้ยงแต๊แน่นอน มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา เพราะฉะนั้นก๋านเปลี่ยนแปลงของร่างก๋าย ก็เป๋นไปต๋ามหลักสัจธรรม ต๋ามวัย เมื่อเกิดมาใหม่ ก็ต้องอาศัยข้าวป๋าอาหาร ก๋านพักผ่อน ก๋านออกก๋ำลังก๋าย ก็ได้เจริญเติบโตขึ้น จ๋นเถิงจากทารกเป๋นเด็ก จากเด็กเป๋นหนุ่มสาว จากหนุ่มสาวก็เข้าสู่ความเป๋นผู้ใหญ่ เมื่อเลยวัยผู้ใหญ่ไปก็จะเป๋นวัยชรา ก็เป๋นหลักสัจธรรมแบบนี้ ส่วนของจิตใจ๋ ในอันตี้สองกฎไตรลักษณ์ นอกจากจะบ่มีความเตี้ยงแต๊แน่นอนเป๋นอนิจจังแล้ว อันตี้สองก็คือเป๋นทุกขัง เป๋นความตุ๊กข์ เอาชีวิตของเฮาเป๋นเก๋ณฑ์ ถามว่าอายุเฮาเถิงขนาดนี้ ในวัยนี้ เฮามีความตุ๊กข์ก่อ ได้ประสบความตุ๊กข์มากี่อย่างกี่ประก๋าน หลายผู้หลายคน ก็อาจจะตอบว่า ในชีวิตของตั๋วเฮานั้น ได้ประสบกับความตุ๊กข์มากมายหลายอย่าง ความตุ๊กข์ในแต่ละวัน ตั้งแต่ตื่นมาจ๋นเถิงเข้านอน ถามว่าในวันนึ่งนั้น เฮามีความตุ๊กข์เรื่องหยังพ่อง หลายผู้หลายคนก็ตอบว่า นึ่ง สภาพอากาศ เดี๋ยวก็ฮ้อน เดี๋ยวก็หนาว เดี๋ยวก็ฝนตก เดี๋ยวก็หมอกควันนัก บางทีก็ฮ้อน บางช่วงก็หนาว เมื่อเฮาฮ้อนเฮาก็เซาะหาตี้เย็น เมื่ออากาศหนาวเฮาก็เซาะหาตี้อบอุ่น เมื่อหมอกควันนัก เฮาก็ต้องเซาะหาเครื่องปรับอากาศ เครื่องฟอกอากาศ ในเวลาตื่นเจ๊า เมื่อเฮาหิว เฮาก็จะต้องเซาะข้าวป๋าอาหาร ในแต่ละวันแต่ละวัน อย่างน้อยก็สามมื้อ สำหรับรับประทานอาหาร เมื่อหิวกาแฟก็ต้องเซาะหากาแฟ เมื่อหิวน้ำ เมื่ออยากหั้นอยากนี่ ก็จ๋ำเป๋นต้องเซาะแสวงหาอย่างอี้เป๋นต้น เมื่อคราใดได้ปะกับสิ่งตี้เป๋นอนิถารมณ์ ได้ทะเลาะเบาะแว้งกับเปื้อนร่วมงาน ได้ทะเลาะเบาะแว้งกับคนในครอบครัว เมื่อได้ทะเลาะเบาะแว้งกับคนตี้เฮาบ่ฮู้สาเหตุเรื่องราวต่างๆ ก็จะมีความตุ๊กข์ เพราะเกิดจากก๋านทะเลาะเบาะแว้งความผิดใจ๋กั๋น ต่อมาก็อาจจะปบจะปะกับความตุ๊กข์อันเกิดจากความหิว ความตุ๊กข์อันเกิดจากก๋านต้องขับถ่าย ความตุ๊กข์ตี้อันเกิดจากความบ่ปอใจ๋ ความตุ๊กข์ใจ๋ หรือบางทีอาจจะมีคนรอบข้างเป๋นลูก เป๋นสามี เป๋นภรรยา เจ็บไข้ได้ป่วย ตั๋วเฮาเองก็เกิดเจ็บไข้ได้ป่วย ก็เกิดความตุ๊กข์ อันนี้เป๋นสภาวะความตุ๊กข์ หรือบางทีบางครั้ง เมื่อได้ทำเหตุก๋ารณ์ใดเหตุก๋ารณ์นึ่ง ตี้มันเข้าข่ายผิดกฎหมาย ได้ถูกจับจอง ได้ถูกตัดสิน คือได้รับโต้ษ ถูกจองจ๋ำ ก็จะเกิดความตุ๊กข์ เมื่อผู้นึ่งผู้ใดได้ล้มหายต๋ายจากไป ก็จะมีความตุ๊กข์เกิดจากความพลัดพราก อันนี้เป๋นเรื่องตี้สอง เรียกว่าสามัญลักษณะ หรือกฎไตรลักษณ์ ก็คือมีความอนิจจังเป๋นเบื้องต้น มีความตุ๊กข์เป๋นเรื่องตี้สอง ประก๋านตี้สามก็คือ อนัตตา ความบ่ใจ้ตั๋วบ่ใจ้ตนตี้แต๊จริง กำว่าบ่ใจ้ตั๋วบ่ใจ้ตนตี้แต๊จริง ก็หมายเถิงว่า ในสภาพทุกสิ่งทุกอย่างนะ เป๋นอนัตตา ระหว่างเฮากับคนอื่น บ่ว่าจะเป๋นลูก เป๋นสามีภรรยา ผู้ใก้ชิด บางทีเฮาหลายๆ เรื่อง เฮาบ่สามารถไปตัดสินใจ๋แตนเปิ้นได้ เฮาบ่สามารถตี้จะหื้อเขาผู้นั้น เถิงแม้จะเป๋นคนใก้ชิดตี้สุด จะมีความฮู้สึก มีจิตใจ๋เหมือนเฮาได้ อันนี้เป๋นอนัตตานะ เป๋นอนัตตา บ่สามารถจะบังคับหื้อคนอื่นทำต๋ามความต้องก๋านของเฮาได้ อันตี้สอง อันตี้สอง ตั๋วเฮาเองก็เหมือนเดียวกั๋น เฮาบ่สามารถตี้จะบังคับหื้อเป๋นไปต๋ามความต้องก๋านของเฮาได้ วันนี้เจ็บหัว เฮาต้องก๋านอยากจะหื้อหาย บางทีก็ต้องทานยา พิจารณาตี้มาของความเจ็บหัวปวดหัว วันนี้เจ็บต๊อง ปวดเขี้ยว อย่างอี้เป๋นต้น เฮาก็บ่สามารถตี้จะบังคับหื้อหายได้ บางทีต้องไปหาหมอ ไปถอนฟัน อย่างอี้เป๋นต้น นอกจากนั้นแล้ว เฮาบ่สามารถตี้จะหื้อตั๋วตนของเฮา ตี้ว่าเฮาเป๋นเจ้าของชีวิต หื้อเป๋นไปต๋ามความต้องก๋านของเฮาได้ บางทีเฮาอยากจะผิวขาว แต่แต๊ๆ แล้วเฮาเป๋นคนผิวดำ เฮาอยากจะหื้อหน้าต๋ารูปร่างสูงโปร่ง ผิวขาว หน้าต๋าดี หุ่นดี แต่บางครั้งบางคนก็บ่สามารถตี้จะทำได้ เพราะธรรมชาติหื้อมา บุญกรรมหื้อมา เป๋นลักษณะแบบนี้ บางคนต้องก๋านจะเป๋นคนผอม ก็เป๋นไปบ่ได้เพราะตั๋วเองอ้วน บางคนอยากจะอ้วน ก็เป๋นไปบ่ได้ เพราะตั๋วเองเป๋นคนขาว ลักษณะแบบนี้ บางทีบางครั้ง บุคคลคนนึ่งก็อยากจะหื้อตั๋วเอง เป๋นหนุ่มเป๋นสาวอยู่ตลอดเวลา บ่อยากจะหื้อมีผิวพรรณตกกระ บ่อยากจะหื้อมีฟันหลุดหล่อน บ่อยากจะหื้อมีต๋าฝ้ามัว บ่อยากจะหื้อมีผมขาว บ่อยากจะหื้อมีหลังโก่งหลังงอ ก็บ่สามารถตี้จะทำได้ เพราะว่าร่างกายนั้นเป๋นอนัตตา ไปต๋ามธรรมชาติของร่างกายตี้เกิดขึ้นมา เป๋นไปต๋ามสังขาร เป๋นไปต๋ามวัย เป๋นไปต๋ามอายุ เพราะฉะนั้น สิ่งตี้เฮาต้องระมัดระวัง ก็คือเรื่องสรรพสิ่ง ทุกสิ่งทุกอย่าง บ่ว่าจะเป๋นสัตว์เล็กสัตว์น้อยสัตว์ใหญ่ มนุษย์เฮา บ่ว่าจะเป๋นคนง่าวคนลวก บ่ว่าจะเป๋นคนเฒ่า หรือจะเป๋นผู้ดี บ่ว่าจะเป๋นคนจน บ่ว่าจะเป๋นไพร่ฟ้าประชาชน หรือราชาพระมหากษัตริย์ ก็จะต้องตกอยู่กฎไตรลักษณ์ต๋ามตี้ว่ามา ก็ถือว่าเป๋นเรื่องตี้เฮาควรจะพินิจพิจารณาเถิงเรื่องราว เป๋นเถิงเรื่องสาระ ตั๋วตนของเฮา ตี้ว่าอยู่ในกฎไตรลักษณ์นะ ในส่วนของร่างกายนะ ในส่วนของร่างกาย ตกอยู่ในกฎไตรลักษณ์ คือเป๋นอนิจจัง ทุกขัง อนัตตา เพราะฉะนั้นความตุ๊กข์ ความตุ๊กข์เกิดจากก๋าย ความตุ๊กข์เกิดจากจิตใจ๋นะ ก็ถือว่าเป๋นเรื่องตี้เฮาจะต้องทำจิตทำใจ๋ แล้วก็หื้อเป๋นไปต๋ามสภาพตี้มันน่าจะเป๋น ส่วนของในจิตใจ๋ก็เหมือนเดียวกั๋น จิตใจ๋ของคนเฮานั้น เปิ้นบอกว่า จิตใจ๋ของคนเฮานั้น เป๋นตี้รวมของความฮู้สึกนะ ของความจ๋ำ ของความนึกกึ๊ด และก็ความฮู้ความเข้าใจ๋ทุกอย่าง ถือว่าเป๋นตี้รวมนะ เป๋นตี้รวม เป๋นศูนย์รวม จิตใจ๋ของเฮาจะเป๋นลักษณะแบบนั้น เมื่อเป๋นมีสภาพ สภาพของจิตใจ๋นั้น โดยปกติแล้วก็คือเป๋นสภาพตี้ประภัสสร คือผุดผ่อง บ่ได้ขุ่นมัวมาตั้งแต่เดิม แต่ต่อมาจิตใจ๋ของเฮานั้นได้เศร้าหมองขุ่นมัว ก็เพราะว่ามีสิ่งอื่นเข้ามาเกาะกุมเกลือกกลั้ว อันนั้นได้แก่กิเลสตัณหาอารมณ์ต่างๆ กิเลสตัณหาเข้ามาสู่จิต เข้ามาสู่ใจ๋ เกลือกกลั้วกับอารมณ์ต่างๆ ท่านเปรียบจิตเหมือนกับน้ำตี้ใสสะอาด แต่มากลายเป๋นน้ำสีอื่น อาจจะเป๋นน้ำเหลือง น้ำแดง น้ำสีเขียว น้ำสีดำ ก็เพราะว่าสีได้เข้ามาผสม อันนี้เปรียบเหมือนกับน้ำ กลายเป๋นน้ำสีต่างๆ ก็เพราะว่าสีเข้ามาผสม เมื่อเป๋นดังนี้แล้ว เมื่อใดจิตใจ๋ของคนเฮาได้ถูกกิเลสตัณหาอารมณ์ต่างๆ บ่ว่าจะเป๋นอารมณ์เรื่องของความโลภ เรื่องของความอยาก เรื่องของความโกรธผูกอาฆาตพยาบาท เรื่องของความหลงตี้บ่ฮู้ต๋ามสภาพจริง เข้ามาเกาะกุม เข้ามาเกลือกกลั้ว แล้วก็จะถูก นะ ความ เรียกว่าจิตตี้เป๋นประภัสสร ก็จะถูกบดบังไปหื้อขุ่นมัวต๋ามสภาพกิเลสนั้นๆ เมื่อใดคราวใด จิตใจ๋ถูกตัณหาราคะ ความฮักเข้ามาเกาะกุม จิตก็จะกลัดกลุ้มด้วยไฟราคะ ความกำหนัด ก็ทำหื้อกิ๋นบ่ได้นอนบ่หลับ ทำหื้อจิตใจ๋นั้นกระวนกระวาย คราใดถูกโลภะ ความโลภเข้ามาเกาะกุม ก็ทำหื้อจิตใจ๋ ดวงจิตนั้นกระวนกระวาย กระเสือกกระสน อยากจะเป๋น อยากจะได้ ไปต๋ามความโลภนั้นๆ เวลาตี้จิตเหงาหงอย เศร้าซึม หดหู่ท้อแท้ บ่อยากจะทำอะหยัง ก็บ่อยากจะอยู่เป๋นคนต่อไป อย่างอี้ก็แสดงว่าในเวลานั้น จิตถูกกิเลสตัณหาอารมณ์ต่างๆ เข้ามามีบทบาท เข้ามาควบคุม เข้ามาเกาะกุม จึงทำหื้อเจ้าของดวงจิตดวงนั้น แสดงอาก๋านอย่างนั้นออกมา โดยเหตุนี้ต้านจึงกล่าวว่า จิตนี้เป๋นสภาพเดิมนะ จิตนี้หันเป๋นสภาพเดิมได้ยาก เป๋นเรื่องละเอียดอ่อน ชอบแต่จะเลื่อนไหลไปต๋ามอารมณ์ ไปต๋ามกามคุณ ตี้เข้ามาสนอง เข้ามาต่อเติมความอยากของจิตดวงนั้น เพราะฉะนั้นท่านสาธุชนตังหลายนะ จิตจะเป๋นลักษณะตี้ว่ามา อันนี้ในส่วนของจิตของเฮานะ จิตแต่ละวัน แต่ละวันมีร้อยเรื่องปันอย่าง เข้ามาสู่จิตของเฮา โดยเฉพาะภ ผ่านตางต๋า ผ่านตางหู ผ่านตางกลิ่น ผ่านตางลิ้น ผ่านตางก๋านถูกต้องสัมผัสตางก๋าย แล้วก็ความกึ๊ดตางใจ๋ เมื่อสิ่งต่างๆ เข้ามาผ่านอายตนะตังหก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นี่เรียกว่าอายตนะ เมื่ออารมณ์สิ่งของต่างๆ ผ่านเข้ามา ก็มีใจ๋เป๋นเครื่องรับรู้ เมื่อใจ๋รับรู้แล้ว จิตใจ๋ดวงนั้น เจ้าของจิตใจ๋ดวงนั้น บ่มีสติ บ่มีปัญญากำกับดูแล ก็ทำหื้อจิตใจ๋ของผู้นั้นก็จะเตลิดเปิดเปิงไปต๋ามอารมณ์ตี้เข้ามาสู่จิตใจ๋ แต่ถ้าบุคคลคนนั้นมีเครื่องกรอง คือมีสติปัญญากำกับดูแล บ่ได้หื้อจิตหื้อใจ๋ผ่อนผัน บ่หื้อจิตใจ๋หลั่งไหลไปต๋ามอารมณ์ต่างๆ ก็ทำหื้อเจ้าของจิตนั้นสามารถตี้จะประคับประคองหื้อจิตนั้นอยู่ในสภาพปกติได้ อันนี้เป๋นธรรมชาติของคนเฮาเน่อ ศรัทธาญาติโยมตังหลาย ท่านสาธุชนตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้ประกาศพระศาสนาคือกำสอน พระพุทธองค์ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ได้ประกาศคำสอนในเรื่องของก๋านดูแลจิตดูแลใจ๋ คนเฮานั้นพระพุทธองค์สอนว่า จะต้องควบคุมจิตของตั๋วเอาไว้หื้อได้ จะต้องควบคุมจิตใจ๋ของตนเองไว้หื้อได้ วิธีก๋านควบคุมดูแลจิตใจ๋นั้น มีหลายวิธี มีหลายอย่างมากมาย แต่ตี้เฮาเรียกรวมๆ กั๋นว่าก๋านทำสมาธิ ซึ่งเป๋นวิธีก๋านควบคุมจิต โดยใจ๊สติเป๋นตั๋วซื่อ คือทำสติหื้อมั่นคง ก๋านดูจิตของตั๋วเก่า จะต้องกำกับ จะต้องดูแลอยู่ตลอดเวลาว่า มีความฮู้สึกจาใด ก่ำลังฮู้สึกจั่งใด ก่ำลังกึ๊ดอะหยัง ก่ำลังฮู้อะหยัง เป๋นเรื่องตี้ดีหรือเป๋นเรื่องตี้บ่ดี ชอบหรือบ่ชอบจาใด เป๋นต้น ฝึกทำจิตหื้อเหมือนกับยามตี้เฝ้าหมู่บ้าน ซึ่งจะต้องฮู้อยู่เสมอว่า จะต้องสังเกต จะต้องดูแลว่า จะมีขโมยหรือสิ่งแปลกปลอมอะหยังก่ำลังเข้ามาในบ้าน เมื่อความฮู้สึกเป๋นลักษณะแบบนี้ ก็คือจะต้องตื่นตั๋ว จะต้องตื่นตั๋ว จะต้องมีสติอยู่ตลอดเวลา ฝึกจิตฝึกใจ๋ 1 ชั่วโมง หื้อเหมือนกับยามตี้คอยเฝ้าบ้าน ยามจะต้องบ่หลับ จะต้องเดินตรวจว่ามีอะหยังใผเข้ามาจาใด ยามเฝ้าบ้าน ยามเข้าเฝ้าหมู่บ้าน ก็จะต้องฮู้ จะต้องมีบัตร อย่างนี้เฮาเรียกว่า เป๋นสิ่งตี้เฮาต้านตังหลาย จะต้องดูแล เมื่อความตุ๊กข์เข้ามาตี้จิต ก็หื้อฮู้ว่านี้คือตุ๊กข์ เมื่อความหดหู่ท้อแท้ ความผิดหวัง ความเศร้าใจ๋เสียใจ๋เข้ามาสู่จิต ก็หื้อฮู้ว่าอะหยังเป๋นอะหยัง ควรหื้อเข้ามามีอำนาจบังคับบัญชาจิตหรือไม่ หรือจะต้องก๋ำจัดออกไปอย่างใด ฝึกจิต ฝึกใจ๋ ฝึกหื้อมีสติเกิดขึ้น ฝึกสติหื้อเกิดความเคยชินในเรื่องอย่างนั้นอย่างนี้ ก็จะควบคุมจิต หรือควบคุมความฮู้สึกนึกคิดต่างๆ ได้ตลอดเวลา เมื่อการควบคุมจิตได้แล้ว ความสุขก็จะตวยมา เพราะกิเลสตัณหาอารมณ์ต่างๆ ก็จะถูกก๋ำจัดออกไป หรือถูกปล่อยวาง โดยสติตี้ฮู้เท่าทัน โดยสติตี้ฮู้เท่าทัน โดยก๋านก๋ำจัดออกไปหรือถูกปล่อยวาง เหมือนน้ำตี้สกปรกด้วยสีต่างๆ เมื่อถูกก๋ำจัดความสกปรกออกไป น้ำนั้นก็จะใสสะอาดต๋ามสภาพเดิมของตน ฉันใดฉันนั้น ความจริงต้านสาธุชนตังหลาย ความสุขในชีวิตของคนเฮานั้น ต้านบอกว่าเป๋นเรื่องตี้หาได้บ่ยาก ถ้าหากฮู้จักระวังฮักษาจิต ควบคุมจิตหื้อดี โดยบ่ได้หื้อจิตนั้นไปยึดเกาะ หรือไปยอมตกเป๋นทาสของกิเลสตัณหาอารมณ์ต่างๆ ตี้เกิดขึ้น บ่ว่าอารมณ์ตี้จะเข้ามาตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อย่างใดอย่างนึ่ง ก็บังคับหื้อจิตปล่อยวาง อะหยังอะหยังตี้เข้ามาทำหื้อเกิดความตุ๊กข์ ความระทมขมขื่น เฮาก็ห้าม เฮาก็ปล่อยวาง ป้องกั๋นบ่หื้อกิเลส อารมณ์ตัณหาต่างๆ เข้ามาเกาะกุมตี้ติดจิตใจ๋ เฮาระมัดระวังจิตใจ๋ของเฮา ปล่อยวาง สลัดออกไป ก็สามารถตี้จะหื้อเกิดความสุขเข้ามาแตนตี้ได้ แต่ตี้เฮามีความตุ๊กข์ มีความระทมขมขื่น ทุกเมื่อเชื่อวัน ตลอดวัน ตลอดสัปดาห์ ตลอดเดือน บางทีก็เป๋นหลายๆ ปี๋ ต้านบอกว่า เพราะจิตนั้นบ่ปล่อยวางอารมณ์ต่างๆ ตี้เป๋นเหตุหื้อความตุ๊กข์ความระทมเกิดขึ้นนั่นเอง เพราะจิตบ่ปล่อยวางอารมณ์ต่างๆ ตี้เป๋นเหตุหื้อเกิดความตุ๊กข์ความระทมนั่นเอง ถ้าปล่อยวางได้ สลัดออกจากจิตจากใจ๋ได้ ความตุ๊กข์ก็บ่สามารถตี้จะเข้ามาทำอะหยังเฮาได้ เมื่อดวงจิตของเฮาปราศจากความตุ๊กข์ ดวงจิตก็จะเป๋นดวงจิตตี้มีความสุข ความสุขอยู่บ่ไก๋เกินเอื้อม ความสุขอยู่บ่ห่างจากตั๋วเฮา ความสุขเกิดจากก๋านปล่อยวาง เกิดจากก๋านทำใจ๋ เกิดจากก๋านป้องกั๋น โดยใจ๊สติปัญญาเป๋นเครื่องก๋ำกับ อันนี้เป๋นแนวตางตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธองค์ได้สอนหื้อจาวพุทธเฮา ในเรื่องก๋านต๋ามดูจิตต๋ามดูใจ๋ ในก๋านทำหื้อจิตใจ๋เป๋นสมาธิ ทำหื้อจิตใจ๋เกิดความสุขโดยก๋านปล่อยวางเรื่องราวต่างๆ มีปัญญาก๋ำกับดูแลรอบรู้ หื้อฮู้เท่าทัน ฮู้เท่าทันจิต ฮู้เท่าทันใจ๋ ฮู้เท่าทันอารมณ์ต่างๆ ตี้เข้ามาตางหู จมูก ลิ้น ก๋าย ใจ๋ บ่เอาจิตไปยึดกุมกับอารมณ์ตังหลายเหล่านั้น มีความปล่อยวาง มีสลัดสิ่งต่างๆ ออกจากจิตจากใจ๋ไป แล้วก็จิตใจ๋จะเป๋นจิตใจ๋ดวงตี้สงบ เป๋นจิตใจ๋ตี้สะอาดบริสุทธิ์ เป๋นความสดใส เพราะเป๋นจิตใจ๋บ่ขุ่นมัว อันนี้ก็ฝากหื้อศรัทธาญาติโยมได้พินิจพิจารณา ท่านสาธุชนตังหลาย ในประวัติของพระสาวกรูปนึ่ง อยากจะอัญเจิญมากล่าว มาเล่าหื้อท่านสาธุชนได้ฟัง นามของพระสาวกท่านนั้น จื้อว่า พระโสณกุฏิกัณณะ พระโสณกุฏิกัณณะนั้นเป๋นบุตรของอุบาสิกา จื้อว่ากาลี แห่งเมืองราชคฤห์ เดิมจื้อว่าโสณะ แต่เพราะท่านชอบประดับหูของท่าน โดยเครื่องประดับตี้มีมูลค่า มีราคาถึง 1 โกฏิ จึงได้นามเพิ่มเติมเข้ามาว่า กุฏิกัณณะ เข้ามาตังหลังจื้อ จากตี้จื้อเดิมว่าโสณะ ก็เลยได้จื้อเต๋มว่า โสณกุฏิกัณณะ ในสมัยตี้พระเถระ จื้อว่าพระมหากัจจายนะ อาศัยอยู่ตี้ภูเขา จื้อว่าปวัตตะ แขวงเมืองกุรุขระ ในแคว้นอวันตี มารดาของท่านโสณกุฏิกัณณะนั้น เป๋นอุบาสิกา ได้หื้อก๋านบำรุงอุปัฏฐากแก่ท่าน เมื่อโสณกุฏิกัณณะกุมารได้เจริญเติบโตขึ้น ได้มีโอกาสฟังธรรมจากพระเถระตี้นามว่าพระมหากัจจายนะอยู่บ่อยๆ แล้วก็เกิดศรัทธา แสดงต๋นเป๋นอุบาสก ขอเถิงพระรัตนตรัยเป๋นตี้ปึ้ง แล้วก็ปวารณาตั๋วเป๋นอุปัฏฐากของท่านพระมหากัจจายนะตวย ท่านสาธุชนตังหลาย จากประวัติในเบื้องต้นของท่านนั้น ท่านเกิดมาในตระกูล หรือว่าในครอบครัว ตี้มีจิตใจ๋เลื่อมใสศรัทธาในพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์อยู่แล้ว โดยเฉพาะมารดาของต้านตี้จื้อว่ากาลีนั้น มารดานั้นเป๋นอุบาสิกา เลื่อมใสศรัทธาในพระเถระนามว่ามหากัจจายนะ ได้ดูแล ได้อุปัฏฐากบำรุงปฏิบัติปัดปู โดยเฉพาะเรื่องข้าวป๋าอาหาร หื้อพระมหากัจจายนะ เมื่อลูกบ่าวตี้จื้อว่าโสณกุฏิกัณณะเจริญเติบโตขึ้น แล้วก็มีโอกาสได้ฟังธรรมจากพระเถระบ่อยๆ ก็เกิดศรัทธาความเลื่อมใส แสดงตนเป๋นอุบาสก ขอเถิงพระรัตนตรัยเป๋นตี้ระลึกแล้ว แล้วก็ปวารณาตั๋วเป๋นอุบาสก ต่อพระมหากัจจายนะ ในตรงนี้เฮาก็ถือว่าท่านนั้นได้เกิดมาในครอบครัวตี้เป๋นสัมมาทิฏฐิ ใก้พระรัตนตรัย ได้มีโอกาสฟังธรรม เกิดจิตเลื่อมใสศรัทธา ก็น่าอนุโมทนาต่อท่านนะ ตี้เกิดมาภายใต้ร่มเงาพระพุทธศาสนา แล้วก็มีจิตใจ๋ศรัทธามั่นคง ต่อมาเมื่อโสณกุฏิกัณณะอุบาสก มีศรัทธาปรารถนาจะบวช แต่พระเถระแนะนำหื้อเข้ามาปฏิบัติต๋นบำเพ็ญกุศลในเพศฆราวาสน่าจะสะดวกกว่า เพราะชีวิตพระสงฆ์ต้องประพฤติพรหมจรรย์ ซึ่งเป๋นเรื่องยาก แต่โสณกุฏิกัณณะก็ยังยึดมั่น แล้วก็ยืนยันอย่างมั่นคงว่า เถิงจะลำบากจะใด ก็ยินดีจะปฏิบัติกิจของพระสงฆ์อย่างดีตี้สุด เฝ้าอ้อนวอนต่อพระเถระหลายครั้ง ในตี้สุดพระมหากัจจายนะ ก็ได้หื้อก๋านบรรพชาเป๋นสามเณรไว้ก่อน เนื่องจากว่าในแคว้นอวันตีชนบทนั้น หาภิกษุได้ยาก ก๋านบวชพระก็จะต้องมีพระภิกษุเข้าร่วมประชุมสังฆกรรม หื้อก๋านอุปสมบทอย่างน้อย 10 รูป ซึ่งเฮาเรียกว่าทศวรรค ท่านจึงเป๋นสามเณรอยู่เป๋นเวลาเถิง 3 ปี๋ กว่าตี้จะมีพระภิกษุครบจ๋ำนวนทำก๋านอุปสมบทได้ เมื่อต้านได้อุปสมบทแล้ว ก็ได้เฮียนพระกรรมฐานจากพระอุปัชฌาย์ คือพระมหากัจจายนะ ปลีกตั๋วหาสถานตี้สงบสงัด ปฏิบัติวิปัสสนากรรมฐาน ก็ได้สำเร็จเป๋นพระอรหันต์ สิ้นกิเลสอาสวะทั้งปวงในพรรษานั้น ครั้นออกพรรษาแล้ว ต้านมีความประสงค์จะเข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า เพราะท่านยังบ่เกยได้เฝ้าพระพุทธองค์เลย ต้านจึงกราบลาพระมหากัจจายนะ ผู้เป๋นพระอุปัชฌาย์ พระเถระก็อนุญาต และได้ฝากความไปกราบทูลต่อองค์สมเด็จพระผู้มีพระภาคเจ้า เปื้อขอแก้ไขพระวินัย อันเป๋นพุทธบัญญัติบางประก๋าน ซึ่งบ่สะดวกแก่พระสงฆ์ผู้อยู่ในเมืองกุรุขละ แคว้นอวันตี รวมทั้งหมดห้าประก๋าน อันนี้ก็ถือว่าเป๋นเรื่องตี้เกิดขึ้นกับชีวิตของต้าน เมื่อพระโสณกุฏิกัณณะได้เดินทางมาเถิงพระวิหารเชตวันแล้ว ก็ได้เข้ากราบถวายบังคมองค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อพระพุทธองค์ได้ทรงปฏิสันถานตั๊กทายกับเธอโดยสมควรแล้ว เธอก็ได้กราบทูลต๋ามตี้พระอุปัชฌาย์ได้สั่งมา เมื่อพระพุทธเจ้าทรงสดับรับทราบความยากลำบากของหมู่พระภิกษุในชนบทแล้ว ก็ทรงอนุญาตต๋ามตี้ขออนุญาตมาทุกประก๋าน พระโสณกุฏิกัณณะได้เข้ารับพักอาศัยในเชตวันมหาวิหาร พระผู้มีพระภาคมีพระดำรัสรับสั่งพระอานนท์เถระได้จัดสถานตี้ หื้อพระโสณกุฏิกัณณะนั้นพักค้างแรมในพระคันธกุฎีร่วมกับพระองค์ ในเวลาใกล้รุ่งของราตรีนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้รับสั่งหื้อท่านพระโสณกุฏิกัณณะแสดงพระธรรมเทศนาหื้อพระองค์ได้สดับรับฟัง พระโสณกุฏิกัณณะก็ได้น้อมรับสนองพุทธดำรัส ด้วยก๋านแสดงพระสูตร อันแสดงถึงวัตถุแปดประก๋าน โดยเสียงไพเราะ เมื่อจบพระธรรมเทศนาพระสูตรนั้นแล้ว พระพุทธองค์ได้ตรัสอนุโมทนาสาธุก๋าน ชมเชยในความสามารถของต้าน และได้ยกย่องต้านในต๋ำแหน่งเอกอัคระผู้เลิศกว่าภิกษุตังหลาย ในตางผู้มีวาจาไพเราะ ผู้แสดงธรรมด้วยถ้อยคำไพเราะ พระโสณกุฏิกัณณะได้อาศัยพักอยู่ในสำนักขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในเชตวันมหาวิหารปอสมควรแก่เวลา ได้กราบทูลลากลับไปยังสำนักของพระมหากัจจายนะ ผู้เป๋นพระอุปัชฌาย์ในแคว้นอวันตี กราบเรียนรายงานผลก๋านเข้าเฝ้า หื้อพระมหาเถระได้รับทราบทุกประก๋าน และท่านก็ยังได้แสดงพระธรรมเทศนา ตี้แสดงถวายแก่พระพุทธองค์ หื้อโยมมารดาได้ฟังตวย เป๋นก๋านเพิ่มพูนศรัทธาความเชื่อ และปสาทะความเลื่อมใส ต่อโยมมารดาของต้านแหมตวย อันนี้เป๋นประวัติของพระภิกษุสงฆ์ตี้เป๋นพุทธสาวกรูปนึ่ง นามว่าโสณกุฏิกัณณะ ได้รับเอตทัคคะว่าผู้มีวาจาไพเราะ เพราะท่านได้วางจิตวางใจ๋อยู่ในหลักก๋านของพระพุทธศาสนา ภายใต้ก๋านดูแลของโยมมารดา และภายใต้ก๋านอบรมสั่งสอนของพระอุปัชฌาย์นามว่าพระมหากัจจายนะ เพราะฉะนั้นผลตี้จึงเกิดมาจากก๋านประพฤติปฏิบัติ อยู่ในศีล อยู่ในธรรม อยู่ในวิถีชีวิตของจาวพุทธ แล้วก็เกิดความเลื่อมใสศรัทธา ขอบรรพชา และได้รับก๋านอุปสมบท จ๋นได้ฝึกฝนปฏิบัติตนต๋ามแนวทางตี้พระมหากัจจายนะได้ทรงพร่ำสอน จ๋นสำเร็จเป๋นพระอรหันต์ แล้วได้มีโอกาสเข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้เชตวันมหาวิหาร ได้มีโอกาสได้แสดงพระธรรมเทศนาพระสูตร ต่อพระพักตร์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งพระพุทธองค์ได้ตรัสชมเชยพระโสณกุฏิกัณณะว่า เป๋นผู้มีวาจาไพเราะแสดงธรรมได้ดี แล้วท่านก็ได้กลับมาสู่แคว้นอวันตีชนบท ได้กราบเรียนหื้อพระอุปัชฌาย์ได้รับทราบ ถึงข้อความตี้ขออนุญาตต่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธองค์ก็ทรงอนุญาต แล้วก็ได้เอาพระธรรมกำสอน ตี้ได้แสดงต่อหน้าพระพักตร์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาแสดงหื้อมารดา โยมมารดาได้ฟัง ก็ได้เกิดความเลื่อมใสศรัทธาเพิ่มนักขึ้น แล้วท่านก็ได้อยู่สืบทอดอายุพระพุทธศาสนา จ๋นสิ้นอายุขัย ท่านก็ได้เข้าสู่นิพพาน อันนี้คือประวัติของพระสาวก นามว่าโสณกุฏิกัณณะ ท่านได้ตั้งใจ๋ไว้ในความเลื่อมใสศรัทธา ตี้หยั่งลงตรงต่อคุณพระรัตนตรัย คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ต๋ามตี้กล่าวมา ก็เพราะท่านนั้นได้ตั้งจิตตั้งใจ๋ในตางตี้ดี ท่านจึงได้สำเร็จเป๋นพระอรหันต์ เพราะท่านได้ดูแลจิตดูแลใจ๋ของท่าน ด้วยความระมัดระวัง ต๋ามหลักก๋านขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้สอนไว้ อาตมาภาพขอฝากสาระธรรม หื้อท่านสาธุชนตังหลาย ในเรื่องของก๋านดูแลจิตดูแลใจ๋ได้พินิจพิจารณา ในวาระสุดท้ายของก๋านอัญเจิญพระธรรมกำสอนมาอู้มาจ๋าในวันนี้ ก็เถิงวาระสุดท้ายของเวลา อาตมาภาพขอนำรายก๋านจากท่านสาธุชนไปก่อน ไว้โอกาสหน้าก็จะได้ปิ๊กมาปะกับท่านสาธุชนแหม ขอบุญกุศลคุณงามความดี ได้ปกห่มศรัทธาทุกท่าน หื้อมีความสุขมีความเจริญ นิราขาดแคล้วจากตุ๊กข์โศกโรคภัย ภยันตรายตังหลายตังมวล จงเจริญด้วยจตุรพิธพรชัย มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร ธรรมสารสมบัติ รุ่งเรืองโดยลาภยศสุขสรรเสริญ จงทุกประ